덕수궁 앞에 저 시청 공연. 지금 올라라 해놨습니다. 뭐 전부 내가 저 밑에 몇 번 갔다는데도 뭐 조금만 기다리면 올라가 있다. 저기 여기 세종대가 아니죠. 이렇게 당시에 저희와 민주주의는 무장군인을 동원하여 시민에게 총칼을 겨누는 것입니까? 우리는 윤석열이 한나라가 네, 오늘은 대한민국에서 우리는 늘상자 120년 광복에 갇히려는 한연협정 유지해야 됩니다. 광복에 갇히면 정하고 나를 팔아먹고 선생님의 문제는 화살량 한상장이 공작시를 보고해야 하죠. 2025년을 우리의 대한민국과 함께 평화와 자유와 약속을 대통령
저는 피어 페미니스트이자 극보수 인천 강원에서 태어나서 최근 안산에 거주하고 있는 1위 장녀 사회복지사 정다은입니다. 저는 12살 차이나는 막내 여동생에게 부끄럽지 않은 언니가 되고자 이 자리에 나왔습니다. 불법 계엄령을 선포한 그날 막내는 늦게까지 공부를 하다 거실에서 들려오는 뉴스 소식에 전쟁이라도 날까 나라의 미래와 자신의 미래를 걱정하며 새벽 3시까지 뉴스를 보다 겨우 잠에 들었습니다. 저는 계엄령이 떨어진 다음날 회사를 관두고 너 때문에 퇴사했다. 막내야 언니가 살기 좋은 나라 만들어줄게 라는 피켓을 들고 매일 집회를 참석했고 남태령 대첩과 어제 열린 관저와 범죄농성으로 집회를 외쳤습니다. 여전히 민주노총과 수많은 국민들은 경찰과 싸우고 있습니다. 저는 저희 집 막내에게 더 나은 세상을 만들어주고 싶어 세월호 참사와 박근혜 탄핵 집회, 단독방 사건, 강남구 살인 사건, 이태원 참사, 김태희교 사건 등 정말 수많은 집회를 나가 싸웠습니다. 청소년, 여성, 이주민, 소비자, 장애인들의 인권조치가 있고 모든 본주의식을 없애고 있는 현장과 국민의힘이 나라가 맞습니까? 거리로 나와 목소리를 내기 시작했던 10년 전과 지금은 바뀐 게 없을 정도로 사람을 태참하게 만들었고 또 가슴을 치며 이 나라를 더 원망하게 되는 참사가 불과 며칠 전에 일어났습니다. 피해자 탓을 하는 그 사람들이 미웠고 화가 났습니다. 그리고 어제 체포를 시작한 지 5시간도 안 돼서 철수를 했습니다. 남태령에서는 농민분들과 국민들을 32시간을 잡아뒀으면서 단 5시간 만에 철수를 한 것에 또 화가 치밀었습니다. 이게 말이 됩니까? 저는 반드시 국민들이 제 동생이 살기 좋은 나라를 꼭 만들 것입니다. 앞으로도 제 힘이 필요로 한 단체와의 연대할 것을 이 광장에 나와 계시는 모든 분들께 말하고 싶었습니다. 함께 싸워주시는 모든 국민분들 우리 지치지 말고 함께 싸웁시다. 그리고 엄마 미안해. 나 퇴사하고 집회 나가고 있어. 얘네 다 깜빡 들어가면 다시 취업할게. 구호 외치고 내려가겠습니다. 메라스의 윤석열을 즉각 체포하라! 새해 복 많이 지켜주십시오. 감사합니다. 네, 먼저 제주항공 여객기 사고로 희생되신 모든 분들의 명복을 빕니다. 안녕하십니까. 저는 서울에 사는 30대 여성 최은희입니다. 어제 제 30번째 생일이었는데 생일 선물로 윤석열 체포를 못 받았습니다. 그래서 이 무대에서 탄핵 이후에 우리가 다시 만날 세계에 대한 제 생각을 이야기하고자 합니다. 저는 운이 좋게 살아남은 사람입니다. 세월호 참사가 나기 전 저 역시 대구하고 수학여행에 다녀왔습니다. 이태원 참사가 나던 날에는 광화문에서 시작해 용산까지 행진하는 집회에 참석했습니다. 그리고 이태원을 지나서 집으로 돌아갔습니다. 저는 운이 좋아서 이 두 번의 참사에서 살아남았습니다. 제가 살아온 시간 동안 수많은 참사가 있었고 저는 운이 좋아서 그 참사에서 살아남았습니다. 그래서 저는 지금 참사로 희생해주신 모든 분들에게 목숨을 빚으며 살고 있습니다. 저는 노동조합에서 일하고 있습니다. 저의 동지들은 기술이 발달해서 기후위기라서 일자리에서 밀려나고 있습니다. 부서가 갇히기도 합니다. 저는 노동 현장에서 있었던 이 생존의 싸움 위에서 해고는 살인이라고 일하다 죽을 순 없다고 외쳤던 선배들 덕분에 이렇게 살아가고 있습니다. 저는 선배들에게, 동지들에게 목숨을 빚으며 살아가고 있는 것입니다. 저한테는 올해 수험생이 되는 막내 동생이 있습니다. 탄핵 이후에 우리가 만날 세계에는 제 동생이 20살이 되고 저처럼 30살이 됐을 때 운이 좋아 살아남았다는 부채감 속에서 사는 사회가 아니었으면 좋겠습니다. 일하다 죽지 않기를 처절하게 외쳐야 하는 사회가 아니었으면 좋겠습니다. 국가가 국민의 생명과 안전을 책임진다는 그 당연한 말이 정말 당연한 세계였으면 좋겠습니다. 이 자리에 와주신 여러분들 정말 감사합니다. 감사합니다.
네, 영상을 보면서 지난 한 달이 주마등처럼 머릿속을 지나갔습니다. 여러분도 마찬가지시죠? 네, 12월 3일 비상계엄이 선포되고 꼭 한 달이 흘렀습니다. 그 한 달 사이에 내라범들은 엎치고 헌정 질서도 무시하는 태양질의 끝을 계속해서 보여주고 있습니다. 반면 그 한 달은 우리 민주주의의 희망을 본 시간이기도 했습니다. 몸을 내던져 민주주의를 지키고 서로 손잡고 서로를 살피고 함께 내란범에 맞서는 시민의 힘, 그 뜨거운 연대의 힘을 확인하는 시간이기도 했습니다. 그 힘으로 우리가 윤석열 탄핵소추안 가결시켰습니다. 맞습니까? 그 힘으로 윤석열도 체포할 수 있을 것입니다. 맞습니까? 그 힘으로 내란범들에게 정의의 심판을 내리도록 할 수 있을 것입니다. 맞습니까? 그 힘으로 내란을 부정하는 이들이 함부로 민주주의를 부정하지 않도록 그 힘을 가지도록 할 수 있을 것입니다. 맞습니까? 네, 오늘 시민들의 힘을 확인하는 발언들이 계속 들어가고 있습니다. 다음부터 또 시민분들 모시고 발언 들어보겠습니다. 발언 모시기 전에 양쪽에 있는 깃발들 시야를 가린다는 의견이 있어서요. 조금만 주의해서 시상자를 옮겨주시길 부탁드립니다. 네, 시민의 힘을 확인하는 발언해 주실 분들 모셔보겠습니다. 동두천 청평관리소 철거 반대 운동을 하고 계시는 시민 최희신님, 그리고 시민 박준영님, 시민 김다은님 세분 모시고 발언 들어보도록 하겠습니다. 한 박수로 맞이해주시죠. 윤석열을 체포해서 그리고 평화와 그리고 국가를 지키는 것이 얼마나 중요한지를 깨닫게 해주는 도시에서 왔습니다. 저희는 동두천에 있는 전 세계에 유일하게 남아있는 성평관리소를 보존하고 평화로 개발하여 역사를 기억하자 있는 운동을 하고 있는 사람들입니다. 만나서 정말 반갑습니다. 도대체 이 정권의 오만함과 국민을 우롱하는 이 이기주의는 도대체 끝이 어디인지 모르겠습니다. 저희는 성평관리소를 지키는 운동을 2년째 해오고 있습니다. 그리고 소유량 참사를 앞서서 130일째 천막의 능성지구 공성장을 운영하고 있습니다. 동두천시는 그곳에 관광지를 조성한다는 이름으로 역사, 한국 현대사의 여성의 아픔을 간직하고 있는 성평관리소를 철거하려고 하고 있습니다. 그곳은 과거 한국 전쟁 이후에 미군이 들어서고 난 기지촌에 수많은 여성들의 아픔이 서려 있는 곳입니다. 동두천을 기억해 주십시오. 우리가 이곳에서 나와 있는 이유는 당당히 역사의 주인이 되기 위해서 앉아있지 않습니까? 어떤 역사도 어떤 국민의 아픔도 모두 역사로 기억되어야 합니다. 구호 하나 외치고 그대로 가겠습니다. 내란 수의 윤석열을 국민의 이름으로 탄핵한다! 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 합니다. 안녕하세요. 저는 부산에 살고 있고 초등학생, 중학생 조카가 있는 이모입니다. 제가 왜 조카이기 때문에 아이들이 아이들 운동복을 사주면 집회에 가겠다고 말했기 때문입니다. 제가 그 말을 듣고 너무 기뻐서 가격이 정말 후덜덜 했는데 제 조카까지 3개나 샀습니다. 저는 지금까지 조카들이 어리다고 생각해서 제가 생각하고 있는
이야기를 전혀 해본 적이 없었고 준비 얘기 같은 건 너무 어려운 이야기라고 생각했습니다. 그런데 하다가 넘어지니 자기 이런 날 너무 무서워서 그렇고 다음부터 열심히 그 영상을 보고 꼭 가보고 싶다고 말했습니다. 많은 너무 이상한 기회를 해줘서 그런 것 같고 정말 감사드립니다. 여기 계신 분들 모두 윤석열한테 엄청 화가 나실 것 같습니다. 저도 한두 가지가 아니지만 가장 화나는 건 역시 전쟁을 불사하겠다고 하는 그의 태도입니다. 지금 팔레스타인에서 이스라엘의 네타냐후가 아기부터 노인까지 마구 죽이고 있습니다. 윤석열도 그런 네타냐후처럼 국지전을 일펴서라도 자기의 정권을 유지하겠다고 했는데 용서할 수 없다고 생각합니다. 또한 아시겠지만 작년까지 팔레스타인 민간인을 죽이는데 국산 무기가 수출되었습니다. 당장 무기 수출 금지해야 하고요. 저희가 다음 세대에 물려줄 것은 무기 팔아서 돈 많이 번 나라 아니고 모든 국민을 있는 그대로 존중하는 나라여야 할 것입니다. 그런 나라 꼭 만듭시다. 감사합니다. 존경하는 시민 여러분, 안녕하십니까? 2007년 삼성이유 허베이 스피리트 원유 유출 사건을 기억하십니까? 유출된 만 2,000리터의 기름은 태안 일대를 오염시켰고 주민들은 한순간에 삶의 터전을 잃었습니다. 하지만 사람들은 그저 손 놓고 있지 않았습니다. 전국에서 자원봉사가 와서 수축구로 돌멩이 하나하나 닦아냈습니다. 덕분에 어린 시절 제 고향 바다는 푸르렀습니다. 그 기억에 석유 냄새가 배어있지 않은 것은 이곳에서 기름을 닦아주신 모든 여러분의 덕입니다. 하지만 여기서 의문이 있습니다. 누가 기름을 터뜨렸는가? 왜 그 얘기를 하지 않는가? 시민의 힘으로 회복했습니다. 하지만 시민들의 탓이 아니었습니다. 그런데 우는 것도 죄책감을 느끼는 것도 시민이었습니다. 기업이 언론을 이용하여 피해자를 방패막이로 세우는 꼴을 언제까지 보아야 합니까? 석유에 젖은 새와 기름으로 뒤덮인 갯벌에 자극적이고 참혹한 현장을 비출 때 그 책임 주체가 어떻게 행동하고 대처하는지에 대해 비춰줍니까? 태안에 살다 하면 기름 터진 곳이라고 합니다. 기름을 다 걷어내고 매년 관광객이 2천만 명 가까이 오는데도 여전히 2007년 붙은 딱지가 남아있습니다. 기업은 사라지고 지역만 남습니다. 가해자는 모습을 감추고 피해자가 어떻게 고통받는지만 비춰줍니다. 인식이라는 게 그렇습니다. 생기는 건 쉬운데 바뀌는 건 죽어도 어렵습니다. 왜 피해자에게 대처할 시간을 주지 않습니까? 카메라를 들이대고 발광을 받습니까? 이 통합을 실컷이 말하는 겁니까? 이곳은 어머니 실컷이 없습니다. 뭔 말인가 안 울려서 근데
그런데 다른 곳에서는 마지막 기회를 갖자 서울 타워에 있는 머리에 열이 있어요. 하지만 여러분 대전에서 서울에서 누구니까 강남서 엄마처럼 힐링을 넘치거든요. 저희
전광판이 있는 그 건물 1층에 11구 이태원 상가 기억소통 공간 별들의 집이 있습니다. 이태원 가족들이 추위 쉼터로 그리고 아기를 데리고 나오신 무사분들 수고로 대방에서 운영하고 있으니까요. 오늘이 아니더라도 앞서 알려드린 대로 소통 타임을 한 번 더 가지도록 하겠습니다. 마지막 공연 순서를 앞두고 있는데요. 소통 타임에 촬영하신 시민분들이 올라와 주시기 바랍니다. 여기 참석하신 시민 여러분들은 가지고 계신 무언가가 책에서 높이 들고 참여해 주시기 바랍니다. 오늘 공식 티켓을 보시면 앞뒷면이 있습니다. 해야가 있고 윤석열 최고 구성이 통영 최고 구성이 바깥으로 보이도록 함께 해주시면 좋겠습니다. 오늘 윤석열 측이 헌법재판소에 제출한 법정서 이렇습니다. 항상 가만입니다. 윤상명이 모든 게 회복됐으니 괜찮은 거 아니냐라고 합니다. 이상이 어떤 일입니까? 국민 앞에 총소리를 거두니 어떤 일이 됩니까? 국회의 권력을 많이 넣고 국기를 인사한 것이 어떤 일이 됩니까? 우리 국민들이 나갔기 때문에 실패하게 하는 거 아닙니까? 우리 국민들이 똑똑히 모았고 똑똑히 기억하고 있습니다. 우리는 이용자 정치인지 아닌 것입니다. 맞습니까? 이게 뭐라 심해서 찾으러 가자고? 한 바퀴 돌아보고 없으면 다 해보자.
그 윤석열이랑 네.